పెందుర్తి మండలం చింతల అగ్రహారం గ్రామానికి చెందిన సీనియర్ జర్నలిస్ట్ దాడి వెంకట సూరి అప్పారావు పార్థివ దేహానికి సోమవారం పెందుర్తి ఎమ్మెల్యే పంచకర్ల రమేష్ బాబు, మాడుగుల ఎమ్మెల్యే బండారు సత్యనారాయణ మూర్తులతో పాటు పలువురు ప్రముఖులు పూలమాలలు వేసి శ్రద్ధాంజలి ఘటించారు. ఈ సందర్భంగా ఎమ్మెల్యే పంచకర్ల రమేష్ బాబు మాట్లాడుతూ, సుదీర్ఘకాలం ఈనాడు, ఆంధ్రజ్యోతి దినపత్రికలలో జర్నలిస్టుగా పనిచేసిన వెంకట సూరికి అన్ని వర్గాల ప్రజల్లో మంచి పేరు ఉందన్నారు. నిజాలను నిర్భయంగా పత్రికా ప్రపంచానికి తెలిపిన వెంకట సూరి పవిత్ర ఆత్మకు శాంతి చేకూరాలని ప్రార్థిస్తున్నానన్నారు. ఆయన స్వర్గీయ వెంకట సూరి కుటుంబ సభ్యులకు తమ ప్రగాఢ సంతాపాన్ని, సానుభూతిని ప్రకటించారు. బండారు సత్యనారాయణమూర్తి మాట్లాడుతూ, తన రాజకీయ జీవితం ప్రారంభం నుంచి పత్రికా విలేకరిగా పనిచేస్తూ ఎన్నో ఎన్నికల్లో నిజమైన విశ్లేషణలు రాసిన ప్రతిభ వెంకట సూరికే దక్కిందన్నారు.